있습니다. 이게 말이 됩니까, 여러분? 제가 우파 유튜브 활동을 하면서 우파 속에서도 제가 4번이나 실시간 방송을 정지를 당하고, 이제는 좌파로부터 방송 제목 시체팔이, 여러분 그 말 틀린 말 있습니까? 그들이 과거부터 지금까지 그들의 목적을 쟁취하기 위해서 시체팔이 안 한 적 있습니까? 저는 틀린 말 한 적이 없습니다. 그래서 저는 남대문 경찰서에 가서 떳떳하게 그리고 정정당당하게 조사를 받고 왔습니다. 자, 지금 현 정부가 가짜뉴스 그리고 유튜브, 애국 우파 유튜브들을 탄압하기 위해서 무진장 노력하고 있습니다. 여러분, 이럴 때일수록 우리 애국 우파 유튜브들 더 사랑해 주시고 아껴 주셔야 됩니다. 공중파 종편에서 다루지 않는 우리 태극기 집회, 우리 애국 우파 유튜브를 통해서 많은 국민들에게 다가가고 있습니다. 애국 우파 유튜브들을 더 많이 사랑해 주시고 아껴 주시기 바랍니다. 제가 마지막으로 구호 한번 외치고 내려가도록 하겠습니다. 애국 우파 유튜브를 탄압을 중지하라! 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 감사합니다. 아이고, 정말로 우리 유튜버 하시는 분들 제가 다시 한번 호명을 해드릴게요. 자, 우리 요쪽부터 우리 누산다라 TV 좀 많이 좀 구독하고 좋아요 좀 눌러주이소. 그 다음에 우리 강수산 TV 구독자 좀 팍팍 늘려주이소. 그 다음에 우리 정정정당 TV 많이 좀 사랑해 주이소. 자, 그리고 임꺽정 TV도 있단다. 아이고, 임꺽정 TV도 사랑해 주이소. 자, 그리고 마지막으로 이번에 저희가 새롭게 또 우파 연합 TV라고 하나 채널을 만들었습니다. 여기 계시는 분들 오늘 한 2,000명 모였으니까 1,000명 정도는 오늘 저녁에 구독자로 좀 참여해 주시면서 제가 간곡하게 부탁을 드리겠습니다. 이분들 힘내도록 다시 한번 더 뜨거운 박수 부탁드리겠습니다. 자, 다음 영상을 한번 모셔보겠습니다. 자, 우리 대구에 정말로 행동하는 애국자입니다. 대구의 대기자님, 우리 김장석 회장님 모시겠습니다. 여러분 뜨거운 박수 부탁드리겠습니다. 대구 경북 애국 시민 여러분 반갑습니다. 애국 동지 여러분, 우리 대한민국의 대통령이 누굽니까? 대통령이 누굽니까? 맞습니다. 우리 대한민국의 대통령은 박근혜 대통령님 유일하게 한 분뿐입니다. 문재인은 누굽니까? 간첩 빨갱이 문재인 가짜 대통령입니다. 여러분, 가짜 대통령은 어떻게 해야 합니까? 끌어내려야 되는 거예요. 끌어내려야 됩니다. 문재인이 왜 가짜 대통령이냐? 지난 5월 9일 대선 사전선거 둘째 날 여백 없는 가짜 투표용지로 투표한 장본인이 저 김장석이에요. 이렇게 부정선거로 사기선거로 권력을 찬탈한 자가
이 문재인인 것입니다. 맞습니다. 맞습니까? 맞습니다. 그래서 문재인을 끌어내려야 되는 거예요. 맞습니까? 그런 놈이 지금 유럽에 갔습니다. 프랑스를 먼저 방문하고 그리고 로마 교황을 북한으로 모신다고 김정은의 밀명을 받고 갔습니다. 여러분, 대한민국 가짜 대통령이 김정은 돼지 새끼의 시다발입니까? 여러분, 이게 대한민국의 대통령이라는 작자가 우리 대한민국의 경제와 나라의 모든 현안은 뒤로하고 오직 김정은의 노비 행세 시다발의 역할만 하고 있는 거예요. 지난날 미국의 유엔에 갔을 때도 김정은이가 하고 싶은 말을 문재인이가 다 했습니다. 이런 인간 끌어내립시다. 그리고 이 집회 나오기 위해서 집에서 막 나오는 거 현관문을 나오는데 TV에서 살짝 지나가는 뉴스를 제가 보고 나왔습니다. 어떤 내용이냐? 북한에 철도를 놓는데 지난번 문재인이 북한에 갔을 때 남북 합의서에 북한에 철도를 놔주기로 했는데 그 철도 공사비가 수십조가 든답니다. 그런데 이 북한 철도는 시속 60 내지 70km 밖에 안 되기 때문에 기존의 철도를 보수해도 그 이상을 능가할 수 없기 때문에 그렇다면은 북한에 그것보다도 수십 배가 더 든다 하더라도 이 시점에는 북한에 고속철도를 놔줘야 된다. 이런 내용의 뉴스가 나오는 걸 보고 제가 나왔습니다. 여러분, 1조가 얼마나 큰 돈인지 아십니까? 1억이 만기가 모여야 1조예요. 1억이 만기가 모여야 1조인데 그 수십조가 드는 철도를 놔주겠다고 하고 오질 않나? 그 철도는 현 시점에 적당하지 않다. 그래서 그것보다도 수십 배나 더 드는 북한의 고속철도를 놔줘야 된다. 이따위 짓거리 하는 게 문재인입니다. 여러분 어떻게 생각합니까? 그 돈이 어디에서 나오냐? 전부 우리 세금으로 나온 돈이에요. 그동안 우리 대한민국의 모든 금융자산을 창고에 수북수북 쌓아놓고 그런 돈이 지금 북한으로 다 들어가고 있습니다. 이래서 되겠습니까, 여러분? 여러분, 지금 여러분들 뉴스 안 보시죠? 저도 안 봅니다. 모든 언론이 TV, 신문 모든 언론이 이 정권의 나팔수가 되어 있습니다. 그것을 저는 이제야 알았어요. 어떻게 알았느냐? 제가 아는 지인의 자녀가 서울 모 신문사에 유력 신문사에 금년도에 입사를 했습니다. 신입사원으로 입사한 그 신입사원에게 청와대에서 문재인 명의로 선물 보따리가 왔다 그래요. 여러분, 이 좌파 정부가
언론을 장악하기 위해서 얼마나 신경을 쓰고 어떻게 하는지를 이 한 가지만 봐도 충분히 짐작할 수 있습니다. 신입사원, 그 신입사원한테 선물 보따리가 올 정도라면은 언론사의 책임자 되는 분들은 어떻게 되겠습니까? 전부 모가지로 목줄 끼어 있는 상태가 이 대한민국의 모든 언론인들이에요. 여러분, 정말 기가 막히고 한심스럽습니다. 그래서 지난번 문재인이 북한에 갔을 때 하늘길 열어주고 땅길 열어주고 바닷길 열어주고 그것도 부족해서 NLL 서해 북방 한계선 북쪽으로 10km 남쪽으로 85km 이렇게 땅덩어리를 줬는데 그 준 35km의 면적이 우리가 허용된 면적보다도 북한 쪽에 허용된 면적이 우리 서울 지역의 면적의 3배라고 합니다. 이 작당을 한 문재인 여적죄인이죠. 누구 마음대로 땅을 주고 누구 마음대로 하늘길을 열어주고 누구 마음대로 땅길을 열어주고 누구 마음대로 바닷길을 열어줍니까? 그래서 애국 동지 여러분, 국번, 저는 국번 소속은 아닙니다. 국번 태극기 혁명 국민운동 본부 공동대표인 노태우 변호사님이 지난번 문재인이 북한 갔다 온 얼마 후 문재인을 여적죄로 고발을 했습니다. 아시죠? 그래서 국본에서 협조 요청이 왔습니다. 우리 문재인을 여적죄로 몰아내자. 그래서 공동으로 고발하자. 대구 경북 애국 시민들도 좀 참여해 주십시오. 참여해 주시겠습니까? 그래서 고발한 거기에 공동고소인으로 서명지를 보내왔어요. 제가 그것을 간단히 읽어드리고 물러나겠습니다. 애국 동지 여러분, 제 읽는 거 잘 들어봐 주십시오. 고발장 고발인 태극기 혁명 국민운동 본부 공동대표 도태우, 피고발인 문재인 대한민국 대통령. 고발 취지: 고발인은 피고발인을 여적죄로 고발하오니 대한민국 법에 따라 엄정히 심판하여 주시기 바랍니다. 고발 이유: 1. 적용 법조. 대한민국 형법 제102조는 대한민국에 적대하는 외국 또는 외국인의 단체를 적국으로 간주하고 있다. 북한 김정은 체제는 1953년 정전협정 이래 천안함 폭침, 연평해전에서 보듯 교전이 종결되지 않은 상태에서 대남 적화 노선을 포기하지 않고 있는 적국이다. 적국과 합치하여 대한민국에 항적하는 것은 형법 제93조의 여적죄에 해당한다. 항적이란 대한민국에 대항하여 적대 행위를 하는 것이다.
이 범죄 사실, 피고발인 문재인은 대한민국 대통령의 지휘에서 2018년 9월 19일 국방부 장관 송영무로 하여금 판문점 선언 이행을 위한 군사분야 합의문에 서명케 했다. 위 군사분야 합의문에 따르면 피고발인은 기존 N연례를 무시하고 서해 완충 수역을 규정하였으며 그 직선 거리는 북 50km, 남 85km이다. 직선 거리로도 35km 차이 나지만 기존 영해 면적을 비교해보면 육안으로도 약 3배 이상 우리 측 해역 포함 범위가 넓음을 확인할 수 있다. 다시 말해 피고발인은 기존 영해 경계선 N내를 포기하고 3배 이상 큰 넓이의 해역을 적극의 공동수역으로 제공한 것이다. 6.25 전쟁 당시 중공군 개입과 일사후 때 서울 제수박구 중부전선 교착 상태에서 대한민국 국군과 유엔군은 고지 하나를 사수하고 탈환하기 위해 수만 명의 고귀한 인명을 희생했다. 문재인 피고발인은 무슨 자격으로 수십만 명이 죽음으로 지키고 70년 세월의 땀과 눈물로 버텨온 우리 국가의 강력을 마음대로 적국에게 내어주었는가? 대한민국 헌법과 국민은 피고발인에게 그러한 권한을 부여한 적이 없다. 피고발인의 행위는 대한민국 헌법과 국민의 의사를 무시하고 적국의 주권을 팔고 강력을 갖다 바친 최악의 반역 행위로 적국과 합시하여 대한민국에 항적하는 여적죄에 해당한다. 3. 결론. 대한민국은 법치국가로 법치국가에서는 그 누구도 법 위에 있지 않다. 피고발인의 행위는 헌법 제66조 제2항에 명시된 대통령의 영토보존 의무와 헌법 제69조에 명시된 국가보유 의무를 파기한 것으로 통치행위라는 말로 용납될 수 없다. 헌법 제84조에 따라 재직 중의 대통령에게도 여적죄와 같은 외환의 죄는 형사소추 대상이 된다. 이에 대한민국 국민의 일원인 고발인 일동은 피고발인 국방부 장관 송영무로 하여금 판문점 선언 이행을 위한 군사분야 합의문에 서명케 한 행위를 여적죄로 판단하며 그에 대하여 대한민국 법에 따른 엄정한 심판을 구하는 바이다. 2018년 9월 21일 고발인 태극기 혁명 국민운동본부 공동대표 도태우, 대검찰청 귀중. 네, 이상 같습니다. 애국 동지 여러분, 여기에 대해서 공동서명을 구하는 협조 서한이 들어왔습니다. 이름과 간단한 생년월일까지만 적어주시면 되겠습니다. 네, 협조를 부탁드립니다. 네, 여러분 문재인을 끌어내립시다. 대단히 감사합니다. 다시 한 번 더 우리 격려의 박수 부탁드리겠습니다. 자, 시간이 좀 지체된 관계로 공지사항 한 가지만 말씀드리고 제가 다음 연사분 한번 모셔보겠습니다. 오늘 행진은 서문시장까지도 행진을 합니다. 또 많은 참여해 좀 주시고요. 또 우리 태극기 멋지게 흔들면서 대구를 깨우고 대한민국을 살리는 그런 행진 다 같이 한번 만들어 가봤으면 좋겠습니다. 다음 연사분 한번 소개 올리겠습니다. 아이고, 어디서 그런 에너지가 나오는지 모르겠습니다. 자, 이분 연설하는 거 들으면 온몸에 막 닭살이 돋습니다. 자, 마산에서 오셨습니다. 대덕화 전사님 모시겠습니다. 여러분 뜨거운 박수 부탁드리겠습니다. 예, 여러분 이제 대한민국이 조금 변할 것 같습니다. 시간이 조금 늦더라도 여러분들께서 이렇게
경청을 많이 해주시니까 정말 좋습니다. 우리 그 역사에 이런 시조가 있었습니다. 이 몸이 죽고 죽어 100번 고쳐 죽어 백골이 진토되어 넋이라도 있고 없고 님 향한 일편단심이야 가십줄 있으랴. 이 시조가 지금 이 시대에 어떻게 이래 적중하는 것인지, 우리 지금 영아의 몸이 된 박근혜 대통령님은 바로 자기 몸은 가루가 되더라도 국민 한 사람 한 사람을 위해서 저렇게 충성을 다했건만, 지금 청와대 주인도 아닌 저 사람은 왜 대한민국을 통째로 저 빨갱이들한테 바치려고 하는지 여러분 분하지 않습니까? 그리고 뭐 영국을 가서 뭐 마크롱 뭐 영국 수상을 만나고 교황을 만난다고, 예, 좋습니다. 북한에 천주교가 있습니까? 없습니다. 뭐 보니까 뭐 전시용으로 2개가 있다는데 그게 또 신부가 있습니까? 거기 또 신도가 있습니까? 신자가? 그러면 천주교는 모든 돈은 노마로 가서 노마에서 신부들한테 또 다시 돈이 온다는 걸 저는 알고 있습니다. 그럼 북한에서도 그러면은 그 신도들한테 돈 받은 게 다 로마를 가가지고 그 봉급을 받는지 그것부터 확인하고 로마 교황은 북한에 갈 것을 간곡히 당부합니다, 여러분. 지금 옛날에 우리 봤지요. 몇 년 전에 세월호 사건 때 교황이 왔습니다. 그 세월호에 교황은 들놀이 스르러 왔습니다. 들놀이. 지금 또 평화 위장 쇼를 하는데 또 교황을 초청한다. 아니 이북에 지가 우두머리면은 지가 알아서 척척할 것이지 왜 대한민국의 주인다인 저놈은 똥개 짓을 하고 다니는지 묻고 싶습니다, 여러분. 이 죽어가는 대한민국의 경제는 뒤로 하고 온 사람들은 장사가 안 돼서 울부짖고 있는데 이 자석은 희낙낙 어쩌면 북쪽을 향하여 무엇을 해줄까 밤낮으로 고민하는 그런 어리석은 인간은 우리는 같이 호흡을 할 수가 없습니다. 하루빨리 처단하자 무능한 청와대 주인을. 그리고 우리 박근혜 대통령님을 하루속히 대구 시민 여러분, 내가 아니니까 내하고는 아무 상관이 없으니까 나의 친척도 아니고 내 형제도 아니니까 여러분 수수방관하시면 안 됩니다. 그분이야말로 꺼져가는 이 대한민국을 다시 일으킬 수 있는 유일한 대통령은 박근혜 대통령뿐입니다, 여러분. 예, 감사합니다. 잘하지요. 잘하는 분들한테 다시 한 번 더 뜨거운 박수 부탁드리겠습니다. 아유, 제가 또 공지사항 하나 말씀드리겠습니다. 다음 주 목요일이죠. 18일 날 안동역에서 노래가 아니고 태극기 집회가 있습니다. 또 우리 대구에 또 시간이 좀 있으신 애국자분들은 가서 또 열심히 또 한번 힘을 좀 보태주이소 부탁 좀 드리겠습니다. 예, 좋습니다. 자, 이제 뭐 마지막 인사 모셔도 되죠? 대구를 지키는 큰 형님입니다. 자, 서울시장 선글라스 오영국 선생님 모시겠습니다. 여러분 뜨거운 박수 부탁드리겠습니다. 애국동료는 반갑습니다. 최근에 KBS에서 갑자기 송출 전력을 낮췄습니다. 그 이유가 전기세를 아낀다고 했다고 합니다. 그 숨은 뜻이 무엇이냐면은 북계의 김정은이가 한국의 KBS 방송이 북한 전역에 방송되지 않도록 하라고 딱 한마디 하니까 전기세를 아낀다고 KBS가 송출 전력을 낮췄다고 합니다. 이게 우리나라의 언론들입니다.
그래서 지난번에 제가 말씀드렸지요. 미국의 유명한 폭스뉴스에서 한국의 언론 탄압에 대한 이야기를 했지 않습니까? 그래도 끽꿍 안 하니까 10월 8일 폭스뉴스의 유명한 평론가인 고든 창이라는 사람이 또 한 번 트위터에서 공식적으로 얘기했습니다. 문재인은 북한의 간첩이라고 얘기를 했습니다. 이것은 내 얘기가 아닙니다. 폭스뉴스의 저명한 사람이 얘기했습니다. 영어로 이야기하면은 문재인 could be North Korea 에이전트라고 이야기했습니다. 여러분, 에이전트는 우리나라 말로 하면은 중개인, 대리인이지만 그것을 그들이 해석하는 걸 볼 때는 북한의 중개인은 간첩이지 무엇입니까, 여러분? 그러면서 얘기를 했습니다. 그 친구가, 고든창이, 그는 재앙이는 자유를 막 파괴하고 있고 민주주의를 파괴하고 대한민국을 파괴한다고 얘기했습니다. 그것은 그것도 제 얘기합니다. 분명히 그랬습니다. He is a subterfuge of freedom, democracy and South Korea라고 분명히 얘기했습니다. 제가 지어낸 얘기 아닙니다, 여러분. 왜 이런 얘기를 하겠습니까? 한국의 언론 꼬라지가 하도 한심하니까 이제 외국 언론들이 갖다 때리기 시작했습니다. 그런가 하면은 어제 그저께 영국의 BBC 방송의 비크라는 기자가 문재인에게 직격탄으로 물었습니다. 인권 변호사 출신인 당신이 전 세계에서 가장 악질적인 독재자 김정은을 만나서 껴안은 소감이 무엇이냐고 물었습니다. 이 정도는 여러분, 전 세계 언론이 이제 죄 없는 연약한 여성 대통령을 아무런 죄도 없이 구속시켰다는 것을 전 세계 언론이 알고 있다는 거 아닙니까, 여러분? 그러기 위해서는 우리는 이야기했다시피 이 언론 쓰레기들을 믿을 수가 없는 것 아닙니까? 여러분, 조선일보, TV조선이 다시 조금씩 돌아온다고 했죠? 전혀 아닙니다, 여러분. 어제 그저께 강천석이라는 유명한 논설 그놈이 또 뭐라고 짓거렸습니까? 김정은이가 아주 낮은 자세로 많이 변했다고 또 김정은이를 설설 빨기 시작합니다, 여러분. 제가 수없이 이야기했다시피 한겨레 신문은 벌레 빨갱이이기 때문에 우리는 무슨 짓을 해도 걱정할 필요가 없습니다. 그러나 우리가 믿었던 보수 우파의 조중동이 서서히 우리 보수파의 지식을, 우리 정신을 다 갉아먹었기 때문에 이놈들이 더 나쁜 언론들입니다, 여러분. 중앙일보는 완전히 손석희와 더불어 빨갱이로 변해버렸습니다, 여러분. 이제 우리가 투쟁해야 될 방향이 무엇이겠습니까? 안민석이가 북한 갔다 와서 10월 4일 남북 공동성명 축하회를 갔다 와서 자랑스럽게 내뱉은 얘기가 뭡니까? 북한 인사들을 만나서 자기 명함을 줬더니만 최순실이 때려잡는 거 잘 봤다고 수고했다고 칭찬하더라는 것을 이 대한민국 땅에 와서 자랑스럽게 이야기한 놈입니다, 여러분. 프랑스의 레이몽 아롱이라는 학자가 얘기를 했습니다. 좌파들은 정직하지도 않고 현명하지도 않다고 했습니다. 안민석이 자기 입으로 스스로 최순실에 대해서 때려잡는다고 했더니 이 정권을 되찾고 나면 안민석 이런 놈을 최고 먼저 처단해야 될 것입니다, 여러분. 존경하는 애국동지 여러분, 이런 판국에 우리가 보수 우파를 믿고 있는 자유한국당 꼬라지를 보십시오. 다시 전원책인지 뭔지, 다시 김병준이가 발광을 떨더니
다시 전원체계를 앞장세웠습니다. 전원체계 일성이 친박을 정리한다고 합니다. 그러면서 지금 막바로 똥바른당의 당사자들하고 손을 잡아보겠다고 전화 접촉을 한다고 자랑스럽게 이야기하고 있습니다. 여러분, 이런 인간들을 두고 조금 전에 누가 얘기했다시피 누가 당대표가 되니 뭐니 큰 의미가 없습니다. 여러분, 전혀 기도하지 마십시오. 이제는 다시는 꽁 대신 닭이니 뭐니 이런 소리를 했으면 안 되는 겁니다. 꽁이 아니면 먹지를 말아야 되는 겁니다. 여러분, 지금 우리가 투쟁해야 될 유일한 목표는 태블릿 PC의 조작 이 사건의 진실만 밝혀지면은 박근혜 대통령이 대부분 판결을 앞두고는 이놈들이 결코 쉬운 판결을 못할 것입니다. 이 유일한 이 가장 중요한 이런 이슈가 있는데 불구하고 지난번에도 이야기했다시피 자유한국당의 그 어떤 국회의원도 애국당의 그 어떤 놈도 태블릿 PC의 진상을 밝히라고 단 한마디도 지금까지 안 하고 있습니다. 여러분, 그러나 우리는 반드시 손석희의 조작 보도를 밝혀내고 손석희를 구속시킬 것입니다. 여러분, 이왕 나온 김에 제가 다시 한번 말씀드리겠습니다. 여기에 자유한국당에 그래도 자유한국당 그래도 우리가 좋아하는 태극기의 영원한 동생 그래도 김진태를 챙겨야 되지 않느냐 하는 그 분들에게 말씀드리겠습니다. 김진태가 진정 태극동지들을 고마움을 느끼고 태극동지들을 앞장서서 박근혜 대통령을 구할 자신있고 구할 용기했다면 주변의 설기 같은 접근들을 정리해야 됩니다. 여러분, 한 예를 들겠습니다. 어제 우리가 구미에 갔을 때 이영남 회장이 박근혜 대통령을 구해던 연설할 때 거기에 시비를 걸었던 인간이 바로 구미 지역 김진태 산악 후원 회장입니다. 여러분, 이런 놈을 두고 무슨 놈일까 대통령을 구하겠습니까? 여러분들 가장 주변에 조심해야 될 말 한마디만 제가 드리겠습니다. 박정희 대통령의 명예를 회복하되 박근혜 대통령을 입에 올리자 말자 하는 인간들, 이런 인간들이 다 자유한국당에 있습니다. 그런 인간들을 분야 간의 사이를 갈라놓으면서도 박정희 대통령을 팔아서 자기들의 정치적인 입지를 차지한 놈들, 이런 말에 조심을 하셔야 됩니다. 여러분, 내